މިގަޑި ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ އައްޑޫ ސިޓީ ކައުންސިލުން ހުޅުދޫއާ މީދޫ ވަކިވެގެން ދިއުމަކީ ހިތްދަތި ކަމެއް ކަމަށާ ނަމަވެސް އަތޮޅުގެ ކުރިއެރުމަށް އެހެން ރަށްރަށާ އެކު ގުޅުން ގޯސް ނުކޮށް ބޭއްވުމަށް މަސައްކަތް ކުރަން ޖެހޭ ކަމަށް އައްޑޫގެ މިހާރުގެ މޭޔަރ އަލީ ނިޒާރު މިރޭ ވިދާޅުވުން. ސައުދީ އަރަބިއާގެ އެންމެ ދީނީ އިދާރާ ކަމަށްވާ ގްރޭންޑް މުފްތީގެ މަގާމަށް އުމުރުފުޅުން 90 އަހަރުގެ ޝޭޚް ޞާލިޙު ބިން ފައުޒާން އަލް ފައުޒާން އައްޔަން ކުރުން. ރާއްޖޭގެ އެންމެ ބޮޑު ދުވުން ކަމުގަވާ ދިރާގު މޯލްޑިވްސް ރޯޑް ރޭސްއަށް މިއަހަރުވެސް ހޫނު ތަރުހީބެއް ލިބުނު ކަމަށް ދިރާގުން ބުނުން. މީގެ އިތުރުން އައްޑުއަތޮޅުގެ ތިން ރަށެއްގަ ވަކި ރަށު ކައުންސިލްތަކެއް ހެދުމަށް މިއަދު ނެގި ވޯޓުގަ 52% މީހުން ވޯޓުލާފަ ނުވާ ކަމަށް އިލެކްޝަންސް ކޮމިޝަންގެ ތަފާސް ހިސާބުތަކުން ދެއްކި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.